ให้เว้าแหน่เถาะ เกิดมาเฮาก็เคยเห็นพี่น้อง เงินบริจาคไปแล้วขอคืน โอ้ย จั่งแม่นน้อ อันเขาเฮ็ดถนนไปแล้วน่ะ ให้มันไปแงะเอาคอนกรีต แงะเอาไอ้อิหยังก็ เหล็กเส้นน่ะ อยู่ยางบักตอยนะพี่น้อง นี่แถวเขาวิหารเนี่ย อยู่ภูบักเขือนี่ มาเอาเด้อ บอกมันมาเอา บักนวัดน่ะ งึดหลาย บริจาคไปแล้ว ขอคืน แล้วเพิ่นก็ว่าอิหยังก็ เนี่ย มีคนจะเอา จะขอคืนอิหยัง คอมเมนต์มาเต็มไปหมด เยอะแยะ เพิ่นว่า เม้นมาสิขอคืน จักแม่นบ่แม่น เว้าบีบบังคับกันจอมพลัง โอ้ บักเปรต รวย รวยบ่จริง บริจาคไปแล้วอยากได้คืน จักสิบริจาคมาเฮ็ดหยัง ทีแรกจะบริจาคมาเฮ็ดหยัง หือ แต่กี้ข้อยมักมันน่ะ ตอนมันเฮ็ดอันครัวคุณต๋อยน่ะ ข้อยมัก บัดนี้ข้อยมาซังมันตอนไอ้อิหยังก็ โควิด เออ โควิด โควิด เริ่มดราม่ามาแต่พุ้นเลย เหมือนกับเป็นคนมักหาเรื่อง หาเรื่อง เพิ่นหนีออกจากโรงบาลเนาะ ตอนนั้นเนาะ ข้อยเริ่มแปลกๆ มันเป็นจั่งใดบักอันนี้ ข้อยซังมาแต่พุ้นเลย แล้วก็มีเรื่องนางงงนางงาม อันนั้นอันนี้ โอ้ย ยิ่งใหญ่แฮง เพิ่นน่ะยิ่งใหญ่แฮง บริจาคหาสิแตกบ่ เงิน ภาษาเงินส่ำ 50,000 หนึ่ง อันผู้อื่นน่ะ เขาเป็นแสนเป็นล้านเขายังบ่เว้าฮอด นี่มาขุดคุ้ยเขาบาดนี่ โอ้ย บริจาคแล้วก็อยากได้คืน คันสมมุติว่าเฮ็ดโบสถ์ เฮ็ดโบสถ์ไปแล้วก็ไปแงะเอาเด้อ โฮ้ย ซัง